台語字真趣味，鄉親啊，害慘，台語按呢寫，害慘，呻吟、埋怨、訴苦、發牢騷，台語講害慘。伊目屎若流若害慘，講伊是冤枉的，講代誌毋是伊做的。你總是為著鼻屎大的代誌咧害慘怨嘆，毋但浪費時間，嘛會失去真濟機會。伊是歹命囝，食真濟苦，猶毋過伊共食苦當做食補，攏毋捌聽伊咧害慘。這擺是一間大公司的頭家。另外，這个就顛倒敗落，甘金湯匙出世，欲啥有啥，生活富足。但是只要受著一點點仔委屈，就四界害慘，誠無出脫。啊，害慘、佮哭慘、佮害害慘，差不多意思。伊都一人怨眾人，眾人怨伊一人，不時就害害慘，袂輸全世界的人攏對伊有虧欠。伊只要拄著人就哭慘，講伊有偌歹命，拄偌歹命。猶毋過逐家攏認為伊是食飽底哭枵，都無影遐歹命。今仔日的台語字害慘實在真趣味。